갑질로 시작해 갑질로 끝나는 이야기. 네 얼굴에 재채기 내 마음대로 특별법 3부. 이 특별법의 전제 조건은 이러하다. 이 법은 나를 존중하지 않는 남을 존중하지 않는다. 이 법은 특히 양심 불량자의 인권을 거론하지 않는다. 이 법은 불량배들에 대한 공중도덕을 지키지 않는다. 이 법은 오로지 나만의 안위를 고려한다. 몸살기가 살짝 있어 끙끙거리다 저녁에 매콤 쭈꾸미 볶음을 먹으러 갔는데 맞은편 테이블에 인간이 내 쪽을 향해 얼굴을 돌려 재채기를 해대더라. 왜 반대편도 있는데 내 쪽을 향해 더러운 짓거리를 하는 건지. 바로 특별법 시행해라. 유리막으로 막힌 폐쇄된 공간으로 순간 이동되어 자기 재채기를 그대로 다 받아먹는 고통을 맛보거라. 직원 간 불화가 있어 말들을 안 하고 있는데 내가 화해를 안 시켜서 그렇다고 덤태기 씌우는 자 누구인가. 본인이 막내라 책임이 없다고 하는 어이없는 소리는 하지 마라. 특별법 바로 시행해라. 막내를 좋아하니 중남미 조직 갱단 M13의 막내로 들어가 13초간 무차별 폭행을 당하게 될 것이다. 공원 벤치에 앉아 휴식을 취하는데 앞으로 지나가며 째려보는 인간은 누구인가. 특별법 발효해라. 잠자리에 들었으나 깨어보니 인도 한가운데 누워 씻으며 지나가는 모든 사람들의 눈총을 받게 될 것이다. 내 마음대로 특별법 3부 종료. 갑질로 시작해 갑질로 끝나는 이야기.